안녕하십니까, 닥터봉TV의 최봉준 원장입니다. 오늘은 우리 무턱 중에서 굉장히 심한 무턱이 너무 심해서 치아까지 전체적으로 들어가서 오버제트라는 부정교합을 가지고 있으면서 기도까지 좁아져 있는 하악외소증 환자분의 수술 이야기입니다. 자, 환자분 먼저 엑스레이를 보시죠. 아주 전형적인 하악외소증 환자분의 엑스레이입니다. 빨간색 화살표, 기도 좁아져 있고요. 무턱뿐만 아니라 아래턱이 전반적으로 작죠. 그리고 초록색 화살표가 가리키듯이 치아도 아래치아와 위치아 사이의 거리가 너무 멀어요. 이것도 부정교합입니다. 전형적인 하악외소증인데, 우리가 무턱이라고 그러면 수술 방법이 여러 가지가 있죠. 가볍게는 필러 지방 이식부터 보형물 넣을 수도 있고 턱끝 전진술을 받으실 수도 있는데, 이렇게 교합이 흐트러질 정도의 심한 무턱, 하악외소증 같은 경우죠. 혹은 이렇게 기도가 좁아져 있는 기능적인 문제가 있는 경우에는 근본적인 수술을 해줘야 됩니다. 그래서 양악수술이라는 수술을 하게 되지요. 먼저 수술 전 다른 사진도 한번 보시죠. CT 보시면 역시나 파란색 동그라미가 보이듯이 관절도 안 좋습니다. 하악외소증 환자에서는 턱관절이 좋지 않아요. 턱관절에 성장점이 있는데 잘 자라지를 못해서 턱관절이 좋지 않습니다. 그리고 교합이 아래치아가 위치아 뒤에 있는 건 맞지만 맞닿을 듯이 뒤에 있어야지, 이렇게 심하게 뒤에 있으면 위치아가 아래치아보다 너무 많이 나왔다, 그래서 오버제트라는 부정교합이란 단어를 쓰죠. 그리고 앞에 오픈바이트도 있습니다. 입이 벌어져 있고, 이런 경우에는 보형물, 실리콘, 고어텍스, 본시멘트, 티타늄 다 필요 없고 근본적인 해결책 양악수술을 받으셔야 됩니다. 다른 사진인데요. 수술 전에 보면, 정면 사진을 보면 중심선이 휘어져 있죠. 하악외소증 환자분들의 대부분에서 이렇게 반안면 외소증이라는 비대칭도 동반을 합니다. 제가 안면 비대칭 시리즈에서 중심축이 휘는 비대칭은 반드시 근본적인 해결, 양악수술을 통해서 중심축을 반듯하게 해줘야 된다고 그랬죠. 이 비대칭 또한 보형물이 아니라 양악수술을 해줘야만 되는 이유 중에 한 가지입니다. 그래서 우리가 이제 양악수술을 하는데 그냥 양악수술을 하자 그러면 위치아가 그렇지 않아도 나와 있는데 너무 나오기 때문에, 이런 경우에는 우리가 양악수술과 돌출입수술을 동시에 합니다. 양악수술과 돌출입수술을 동시에 어떻게 하냐고요? 위턱을 세 조각을 내게 되죠. 그래서 입은 나오지 않으면서 기도는 넓혀주고 또 작은 아래턱은 키워주는 수술을 하게 되는 겁니다. 수술 후 사진을 보시죠. 보면 기도가 빨간색 화살표 횡하니 넓어졌습니다. 그리고 아래턱이 한 10mm 정도 나왔고요. 턱끝 자체적으로도 10mm 정도 나왔고, 초록색 화살표가 가리키듯이 교합이 정상이 됐습니다. 그리고 물론 이 환자분 제가 모자이크 처리를 했지만 단순 양악이 아니라 돌출입 수술과 양악을 동시에 했어요. 위턱을 세 조각 내는 수술을 한 겁니다. 다른 수술 후 사진 보시죠. CT 보시면 교합도 바라지고 파란색 화살표가 가리키듯이 아래턱 자체가 10mm 정도 나왔고, 빨간색 화살표 턱끝이 10mm 정도 나왔습니다. 그래서 아래턱도 굉장히 볼륨도 생기고 많이 나오고 교합도 정상이 되고 기도도 횡하니 넓어져서 환자분이 굉장히 만족해 하셨던 경우였습니다. 근본적인 해결을 한 거죠. 이렇게 하악외소증 환자분들한테서는 중심축이 휘는 비대칭이 대부분 동반이 된다고 그랬는데, 수술 후 정면 사진 보시면 중심선도 반듯해졌습니다. 그래서 이제 한쪽으로 휘어 있거나 하는 비대칭 해결이 되었죠. 마지막으로 수술 후 파노라마 사진 보시겠습니다. 파노라마 사진을 보여드리는 이유는 이제 저희가 수술한 종류들, 어떤 수술을 했는지, 위턱뼈는 파란색 화살표가 가리키는 부위 치아를 뽑고 돌출입 수술과 양악을 같이 한 경우고요. 아래턱은 SSRO라는 방법으로 아래턱 자체를 전체적으로 10mm를 전진을 했고, 턱끝 자체를 10mm 전진했습니다. 뼈 기준 20mm 나왔죠. 제가 자꾸 뼈 기준이란 말을 쓰게 되는데, 뼈 기준으로 20mm를 꺼냈습니다 했더니 또 20mm가 겉으로는 안 나왔다. 당연히 겉으로는 안 나오죠. 우리가 20mm라는 거는 제가 뼈로
최대한으로 뺄 수 있는 만큼 최대한으로 뺐다는 걸 의미합니다. 그리고 중심선, 빨간색 중심선 보시면 반듯해졌습니다. 자, 오늘은 굉장히 심한 무턱, 부정교합을 동반한 심한 무턱이면서 기능적으로 기도가 좁아져 있고 중심축이 휘어있는 복합적인 하악뇌소증 환자의 근본적인 치료법에 대해서 설명을 드렸습니다. 단순한 무턱, 보형물 넣어도 좋죠. 본시멘트 발라도 좋습니다. 그런데 이렇게 부정교합, 좁은 기도, 안면 비대칭 같은 기능적인 문제가 있는 경우는 반드시 근본적인 수술, 양악수술 혹은 상황에 따라서는 이 환자분처럼 양악수술 플러스 돌출입수술, 턱구수술 같이 시행을 해서 미용적으로 뿐만 아니라 기능적으로도 치료를 해드려야 되겠습니다. 이제 하악뇌소증 근본적인 치료를 받으십시오. 닥터봉TV의 최봉균이었습니다.